আমার বাবায় যখন বিড়ি খায় রে, ওরে মনটায় আমার কেমন করে। বাবায় যখন বিড়ি খায় রে, ওরে মনটায় আমার কেমন করে। ইচ্ছে করে বাবার মতো বিড়ি মারি টান, বাবারে দেখলে আমার গায়ে আসে জ্বর, বাবারে, বাবারে দেখলে আমার গায়ে আসে জ্বর। এই বিড়ি খাওরার ঘরর বিড়ি খাওরা। কিতা কস? কুনানো আমি বিড়ি খাইছি? কুনানো বিড়ি খাইছি আমি? আমি তুমারে কইছি নি তে, আমি গান কইতাছি। তুই দি গানের সুরে সুরে কইতাছস, আমার বাবায় যখন বিড়ি খায় রে, মানষে দি বুঝবা আমি বিড়ি খাই। না, ই গানের সুরটা বালা, এরলাগি ই গানটা কইতাছি। তে আল্লার জগতে আর কুনু গান নাই বিড়ির গান ছাড়া? বিড়ির গানই গাউন লাগবো? আর গানের সুর তো বুঝো ভালোই। গুরুরে দে কইতাম একটা গলা ঘাস দিও কাইট্টা দিছলা, গুরুটা দি বেমাইতাছে। আমি পারতাম না ঘাস কাটা দিতে, আমার জুগে ধরে। তে জুগে যুদি ধরে ইটা বুঝো, একটা টান বনত্ত খুইল্লা দিতে পারতে গুরুরে, গুরুরে দিতে পারতে না, বাইত বনলাস আছে না? ও। তুই কেন গান ধইরা বনলাস, গান না ধইরা বনলাসো গিয়া বন দে, যা। বাবা। শুরু অইছে কেনে? কিতা ক? তুমি কই যাও? আমি কই যাই? গিলন আনতাম যাই, গিলন, গিলতা না? বাজারো যাই, বাজারো। তে আমি যামু তুমার সাথে বাজারো। না, আমি তুমারে নিতাম না বাজারো। না, আমি তুমার সাথে যামু, আমি তুমার সাথে যামু। এই! ই চিল্লা চিল্লি গুনগুনি ফেঙ্গানি, তা আমার মায়া লাগে না, মার মায়া লাগে, মার সামনে ফেঙ্গাইও। এদিন তৈয়বার ফুলা ফসিল্লা তোরে কিতা কইছিন? তৈয়বার ফুলা আমারে কয় সুতকুর, সুতকুর। ওই তৈয়বার ফুলা তুমারে সুতকুর কইছিন না, তৈয়বার ফুলা দূরতে কইছে শুক্কুর। তুই যখন আমার দ্বারা বিচার দিছস আব্বা, তৈয়বার ফুলার কত বড় সাহস, তৈয়বার ফুলা আমারে সুতকুর কইয়া ডাক মারছে। ও। আমার তো মিজাজ গেছে গা গরম অইয়া, দুইরা গেলাম তৈয়বার দ্বারে, হুন রে, তোর ফুলার অত বড় সাহস অইছে গা, আমার ফুলারে সুতকুর ডাকে। তৈয়বা গিয়া তৈয়বার ফুলা ফসিল্লারে দিছে কেরকেরানি মাইর। দিছে নি বালা করিয়া? চেত চালাইছে। মাইর খাইয়া দুইরা আইছে, চাচা, আমি কুনবালা আপনার ফুলারে সুতকুর কইছি? আপনার ফুলারে আমি দূরতে ডাক দিছি শুক্কুর কইয়া। তার মানে তুই কানে কম হুনস। ও, তেমন আমি কানে কম হুনি। তে কানে কম হুনলে অন কিতা করতে অইবো? কুনটাত কম হুনস? আমি ইটাত, ইটাত। যা, চড় দে একটা। কেরে? চড় দিলে হুনবে, স্পষ্ট হুনবে। না, তো ভালোই শঙ্কা। ভালা অইছে কেনে? তে অইলে তৈয়বার ফুলা যুদি শুক্কুর কইলে সুতকুর হুনস, আজকে আমি বাজারো গেলে আমার বন্ধু বান্ধব অনেক আছে, আছে না? ও। যখন একসাথে যামু, আমার লগে ফুটকারি মজা করবো। কেরে, তুমি আর দুলাভাই লাগইন তো ফুটকারি করতো? ধ্যাৎ! বন্ধু বন্ধুর লগে ফুটকারি করতো না, কাকা ভাতিজার লগে ফুটকারি করতো। এরা যখন ফুটকারি করবো, তখন তুমি তো ইটা বুঝতা না, তুমি গিয়া এরারে ধইরা লাইবা। তুমার যুদি কুস্তা আনন লাগে বাজার থাকি, আমারে কও, আনুম নে। তে নিতা না আমারে? না, বাজারো নিতাম না। আচ্ছা, তে এক কাম করো আব্বা। হ্যাঁ। বাজার থাকি আছে না? বড় দেখি একটা ফার্মি মুরুগ আনবায়। কি মুরুগ? ফার্মি মুরুগ। জিরবাটা রে পুত রে তোর। তোর মা মনো সইট্টারে তো বালা কুনু খাওন খাইছিন না। খালি বালা বুরা জানে চা। কি মুরুগ কইছস? ফার্মি মুরুগ কইছি। ফার্মি মুরুগ মুরুগ আনতাম না। ফার্মি মুরুগ অনেক দাম, 200 টেকা কেজির উপরে। ফার্মি মুরুগ? অয়, যা ডানি দুই কিলিস। যা বাইর যা। দাম বেশি নি তে? অনেক দাম, 1 কেজির দাম ওই 200 টেকা। তে এক কাম করো, ফার্মি মুরুগ উরুগ বাদ, একটা পোল্ট্রি মুরুগ আনিও। আরে গাধার ঘরের গাধা। ফার্ম কুনটার পোল্ট্রি কুনটা? যেটা ফার্ম, ইডুই পোল্ট্রি। কেউ ডাকে ফার্ম, কেউ ডাকে পোল্ট্রি। ইডুই শুক্কুর, ইডুই সুতকুর। ফার্মি মুরুগ অয় পোল্ট্রি মুরুগ। অয়, কেউ ডাকে ফার্ম, কেউ ডাকে পোল্ট্রি। তে এক কাম করো, ফার্মি মুরুগ বাদ, পোল্ট্রি মুরুগ বাদ, একটা বলার মুরুগ আনবা, বলার। আমার দি মনটা চাইতাছে রে অখন। এ গাধার ঘর গাধা। ফার্ম, পোল্ট্রি, বলার তিনোটা এক জিনিস অয়, এক দাম অয়। কেউ ডাকে ফার্ম, কেউ ডাকে পোল্ট্রি, কেউ ডাকে বলার। বাবারে, একটারও তিন নাম? একটারও তিন নাম না, ছ নাম। তোর কুনু সমস্যা? না, আমার কুনু সমস্যা তে না। নাও 12 নাম। আচ্ছা, আব্বা, এক কাম করো তাইলে, মুরুগ উরুগ যখন দাম, হ্যাঁ। তে মুরুগ উরুগ বাদ দেও, ইয়া আনিও, মাছ আনিও, ইলিশ মাছ, বড় দেখি একটা ইলিশ মাছ আনিও। আরে সব বনা, জিরবাটা দেখি। না, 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 ইটা পান খাওয়ার জিরবা অইছে, ইলিশ খাওয়ার জিরবা অইছে না। হ্যাঁ? 1400 টেকা কেজি ইলিশ, 1 কেজি ইলিশের দাম 1400 টেকা, ইলিশ মিলিশ আনতাম না, যা বাইর যা। ইলিশ মাছ তো আমরা ডেইলি খাই, একটা কাটাও নাই ইলিশ মাছো। ডেইলি যেটা গিলো ইটা ইলিশ না, ডেইলি যেটা গিলো ইটা ফাঙ্কাস। আর ইলিশ মাছো কাটা বেশি, যেটা খাস ডেইলি ইটাত কাটা আছে? না, ইটাত একটা কাটাও নাই। ওইটা ফাঙ্কাস। আর ইলিশ মাছ খাইলে কাটা অইলো, ইলিশ মাছের একটা বচন হুনছস না? কিতা? ইলিশ মাছের 30 কাটা, বোয়াল মাছের দাড়ি, বৈশাখ মাসের 1 তারিখ আইসো আমার বাড়ি, ছেলে হলে পাঞ্জাবি, মেয়ে হলে শাড়ি। ই বচনত্তে বুঝাই দিছে ইলিশ মাছো কাটা বেশি। ও বুঝছি, ইলিশ মাছো কাটা আছে, ফাঙ্কাসো কাটা নাই। ফাঙ্কাসো কুনু কাটা নাই, প্রতিদিন যেটা গিলস ইটা ফাঙ্কাস, সস্তা, 120 টেকা কেজি। ও, কিতা জানি কইছি, ইলিশ মাছের কয়টা কাটা? 30টা। অয়। ইলিশ মাছের 30 কাটা, বোয়াল মাছের বিড়ি। এই! অয়। দাড়ি। অয়। দাড়ি, দাড়ি। ইলিশ মাছের 30 কাটা, বোয়াল মাছের দাড়ি। বৈশাখ মাসের 1 তারিখ, বৈশাখ মাসের 1 তারিখ শুক্কুর আলীর বিয়া। এই! গাধার ঘরর গাধা। বিয়া, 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 বিয়া। আর কুস্তা নাই মাথাত বিয়া ছাড়া? এই গাধার ঘরর গাধা। বুড়া অই গেছি গাদি। 5 টিয়া দি রুজি করার তৌফিক অইছে না অখনো। বিয়ার কথা তো ইয়াদো কেরে। যা বাচ্চা। আব্বা। ও দে আবার আব্বা অইয়া ডাকটা দিবে, লাত্তা মারি এনো ফালাই দিমু। এই, তোর যুদি আব্বা ডাইক্কা শখ না মিটে, এরা করতে একটা তসবি ছড়ান, আইনা আব্বা, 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 জপ, এরপরে কইস, "আব্বা, আমার আব্বা ডাইক্কা শখ মিটছে", পিছে দে একটা বার ডাক দিবে, লাত্তা মারি ফালাই দিমু। ক কিতা? না, কইতেছি, তুমি তো আমারে যখন নিতায় না বাজারো, তে ইয়ে করে দুইটা সিঙ্গারা আইনো আমার লাগি। মিজাজটা। আমি যে বালা তোরে ফইল্লা কইছলাম বাজারো যাওনর সময়, তোর লাগি যুদি কুস্তা আনন লাগে আমারে ক, তখন যুদি কইতে আমার লাগি দুইটা সিঙ্গারা আইন্নো, আনলাম না? তুই আমার ঘামটা ছুটাইছস কেরে অতখান? দুইটা সিঙ্গারা আনতাম না, সিঙ্গারা আনমু একটা। আগে সিঙ্গারার দাম আছিল কত? আগে? আয়। 2 টেকা আছিল। 5 টেকা আছিল। ও, কদিন আগে 5 টেকা আছিল। আয়। আগের যুগ গিয়া লাভ নাই, আগে লেই খাইছো, তখন লেই খাস না কত বছর ধরিয়া। আগে সিঙ্গারা আছিল 5 টেকা, অখন অইছে 10 টেকা। আগে 10 টেকা দা পাইছি দুইটা, অখন 10 টেকা দা পামু একটা। তুমার বাজেট 10 টেকা, সিঙ্গারা পাইবা একটা। যা, বাইর যা। আচ্ছা, তে একটু আইনিও। যা। বাবা। মনটা দি কইতাছে রে, মুরাইলে রে না ফালায়, কেরা পাইতাছত? না, আরেকটা কথা জিগাইতাম খালি। ইটা শেষ কথা নি? ও, ইটা শেষ, আর জিগাইতাম না। ক। তুমি সিঙ্গারা আনতা নায় আমার লাগি? অয়, আনুম, কইছো তো একটা আনুম। ওইটু কইতাছি, তুমি একটা জিনিস চিন্তা করিয়া দেখছো নি? এই যে সিঙ্গারাটা, একটা সুরাখ নাই, কুস্তা নাই, ই সিঙ্গারাটার ভিতরে আলুটা কেমনে হামাইলো? আচ্ছা, আপনারে কইন চাইন, ই প্রশ্নর উত্তর আমি কেমনে দিতাম? মাথাটার গরম করিয়া লাভ নাই, ঠান্ডা মাজা বুঝাইতাছি, বুঝ। সিঙ্গারা আলু কেমনে ঢুকে, ঢুকতি তোর প্রশ্নটা? ও। সিঙ্গারা যে বানা, তোর মা সকালে আলু ভর্তা বানা না? আলু ভর্তা খাইছত না? ও, খাইছি। আর আডা দা দে, আডা দে, ময়দা দেয়া লুডি বানা না? এরকম ভাবে ময়দা দিয়া খাই বানা, খাই বানাই আলুর ভর্তাটা যখন এর ভিতরে দে। ও, অঙ্কাকে বুঝা লাইছি। আরে সর্বনাশ, তাড়াতাড়ি বুঝা লাইছস। ময়দাটা মাখাইয়া থয়, হ্যাঁ। আর আলুটা গিয়া দৌড় দে হামাই যায়গা। এই! আলুর কুনু আত পাও আছে, আলু দৌড় দে হামাই যিতো গা? ও, আলুর তো আবার পাও নাই। তে আলুর পাও যখন নাই, ইটা বুঝস, আলু দৌড় দা ঢুকতার তো না, ইটাও বুঝস। তে কথা যখন বুঝতাছস, আমি যখন বুঝাইতাছি, বাম আত কেরে ঢুকাই দিছস। একটা জিনিস বুঝস না, আমি বুঝাইতাছি না? ও। আলুর আত পাও নাই, আলু দৌড় দা ঢুকতো পারতো না। যেমন সিঙ্গারার দোকান আছে, সিঙ্গারার দোকানো সিঙ্গারার কারিগরও আছে। কারিগর এরকম ভাবে ময়দা দিয়া, খাই দিয়া, বানাইয়া, আলুর ভর্তাটা ভিতরে দিয়া, মুরসা দিয়া, যখন তেলো ছাড়ে, তখন তেল থেকে উঠাইলে ইটার নাম অয় সিঙ্গারা। তখন আলুও থাকে না, ময়দাও থাকে না, তখন ওইটার নাম অয় সিঙ্গারা। বুঝছস? ও, অঙ্কাকে বুঝছি। বুঝছস, আজকে ঘাম ছুড়ে বুঝছস। আর কুনু প্রশ্ন? না, আচ্ছা, তো তুমি যাওগা। তে বাইত যা, বাইত গিয়া গরুটারে খাইট্টা ঘাস দে। আচ্ছা।